이것 보세요. 세라만 오늘 태어났거든요. 요 알에서 세라가 낳은 알에서 태어났어요. 근데 조그만 알이죠. 근데 세상에 지금 우유를 먹고 있어요. 빠르네요. 빨라. 주워 먹는 거 보이시죠? 먹고 있죠? 아이고 세상에 오늘 태어나서 지금 온도가 제가 37.5도 원래 습도가 한 70% 돼야 되는데 물을 먹으면은 뭐 그닥 관계 없는데 아무튼 한 60에서 70%가 좋거든요. 보통 태어난 지 한 3일은 70% 정도가 더 좋죠. 와 건강하네요. 역시 집에서 낳은 알을 부화기에 넣으면 부화시키면 훨씬 건강하답니다. 택배로 받으면 약간 병아리가 잘못 태어날 소지가 있을 수도 있어요. 근데 집에서 낳은 알을 넣었더니 엄청 건강하네요. 보세요. 엄청 건강해요. 보시면 500원짜리 동전만 할까요? 제 손만 할까요? 아이고 벼라. 아이고 벼. 세라를 닮았을까요? 크면 조금 닮을까요? 아무튼 엄청 병네요. 아이고 떨어졌어 얘. 아이고 엄청 병네요. 이렇게 습도를 맞춰주고 그 다음에 모이그릇을 준 거죠. 세상에서 가장 작은 닭 세레마였습니다. 네, 감사합니다. 소리도 이제 내죠. 소리도 좀 내는 편이죠.